লাগবো নি? দুই সবুজালির মা, এক কাম কর, ভাইসাবর কুলো বই যা, কুলো বইয়া জিকা কর কুনতা লাগবো নি। এরে রো, মুখ সামলাইয়া মাতো। কার কে, কার কিতা, ইতা বুঝিয়া মাতো। ওই, ওই, অখানউ কইরাম, কার কিতা ইখান তো আমি কইতাম পারাম না। তো ভাইসাবর কথা কইতাম পারাম, ভাইসাবরে তারা যে বাট্টে দের আর কি, অখান কইরাম। ও বা বুরু মিয়া, কিতা মাতরায়? মুখ সামলাইয়া মাতো। মুখ আর কিলা সামলাইমু? আইছি মানতনে দেখরাম, দুইও বইনে লন্ডনিরে এমনে কুসলাইলিরায়, বুঝছো না নি? কুসলাইলিরায়। এরে রো, তুমার সমস্যা কিতা? তুমার যদি বেশি প্রয়োজন মনো করো, তুমি গিয়া বই যাও। সমস্যা আছে রে বা মনু মিয়া, সমস্যা আছে। আমি বইতাম কেনে? বওয়ার জাগাত বইমু, হুতার জাগাত হুতমু, খাইবার জাগাত খাইমু, বইবার জাগাত বইমু। ও, আমরা বইবার আগে তো তারা যে বাটে টানাটানি আরম্ভ করছে, তুমার আমার কথা বিকের না। ও বা বুরু মিয়া, তুমিও তো তা না মাতিয়া, তুমি কিতার লাগি আইছো অখান কও, তারা কামে আইছে। না, আমি বেকামে আইছি, আর তারা তো কামে আইছে। দেখরাম উত্তর তো তারা যে কামে আইছে, যে কাম করের তারা। কইয়ার ও আফা, ই বুড়া বেটা ই কিতা মাতে? ইতা কথা কানো লইস না, ভাইসাবরে টিপিয়া দে। ভাইসাব, আপনার আর কুনতা লাগবো নি? কউক্কা কিতা লাগবো? আপনে যেতা কইবা অতাউ আনিয়া দিমু। এরে রে গো হেলেনা বুয়াই, ভাইসাবর কিতা লাগবো না লাগবো, এর লাগি আমি আছি। তুমিতাইন যে কামে আইছো, অখান ভাইসাবরে কইয়া তুমিতাইন যাও। ইয়া মাবুদ, ইলা যাইমু কিলা? আরো মাত্র আইলাম। ভাইসাবরে তো কিচ্ছু কইছি না। কইয়া হারি, তার বাদে যাইমু। ভাইসাব, কইতাম পারমু নি? না, ইনো কইবার কাম নাই। ঘরো যাও, শান্তি মতো গিয়া বইয়া হুনমু নে। ঘরো গিয়া কিতা হুনতা? অনো হুনিলাইন না কিতা কয়। এই, তুই জলদি আস না। ও মনু মিয়া, বিদায় কর, বিদায় কর। আর না কুন ঘটনা ঘটি যিবো? ও বুরু মিয়া, কিতা তুমি উল্টা পাল্টা মাতো? ইনো আমরা সৎ উদ্দেশ্য লইয়া আইছি। ওই, ওই, আমরা ইনো দরকারে আইছি। আর দরকারে আইছি দেখিয়াউ তো বেগুক লইয়া আইছি। বেগ কই রাখছো? ঘরো। এরে, হুনো, তুমরা দুইজন ঘরো যাও, হ্যাঁ? গিয়া রেস্ট লও, রেস্ট লও। আচ্ছা ভাইসাব, কিছু লাগলে কইবা, কি? আগুয়া। আর কত তেল! ভাইসাব, আমি কিন্তু বেটিন্তর লাগাল আত মিলাইতাম পারতাম নায়। আমি কিন্তু বউত বড় কাম লইয়া আইছি। আচ্ছা, কও, তুমার কাম খান কিতা অখান কও। ভাইসাব, কাম একটাউ তো। গতবার আইছলা, আইয়া গরিবর বায় টেকা দিছলা, আমারে মাঝখানো রাখিয়া, বুঝছইন না নি? এখন আইছইন হুনিয়া গরিবর বায় আমার বাড়ি ভাঙ্গিলার। বুঝছইন নি? অউ চাইছলাম আর কি, আমি একটা লিস্ট বানাইয়া লইয়া আইছি, দিবানি, দিবানি। আচ্ছা, তুমি যখন লিস্ট লইয়া আইছো, থুড়া কিছু দিমুনে, কিন্তু ইবার বানই লন্ডনি তুমরারে সাহায্য করছে না নি? দুয়াই সমুজালির মা, এমন একজন মানষর নাম কইরায়, বুঝছো না নি? ই নাম হুনলে, বুঝছো নি, বউত মানষে ফুটিয়া চাইর দিবো। ই একটা টেকা দিছে না, দিতো নায়। হে বেটায় কই থাকি টেকা দিতো? আচ্ছা, আমি সবটা বুঝছি। আমি ব্যবস্থা করিয়া আমি তুমারে খবর দিমুনে, হ্যাঁ? সময় মতো। আমি যাই ঘরো। ওই রে ও ভাই, বেটি দুগু ঘরো ফাটাইছো, ইনো থাকবায় নি কুনু? ও মনু মিয়া, কিতা রে? আমি ইতা কুনতা জানি না। কুনতা জানোস না? ও ভাই আয়, তোর লগে কাম আছে। ও ভাই আয় রে, কিতা? ও ভাই। ওমরউদ্দিন লন্ডনির গেছ থনে আগরবার ফুয়ার বিয়ার কথা কইয়া টেকা আনলাম। অখন ফুড়ির বিয়ার কথা কইয়া টেকা আনা যাইবো নি? ওর ফাউন্ডেশনটা তো খাড়া করলাম। এখন আমার নতুন ফাউন্ডেশন। যারগি, যারগি। ইগুরে কিলা খাড়া করা যায়? বুদ্ধি মাথাত আর কুলার না রে বাবা রে। কিতা করতাম? কিতা যে কিতা করতাম রে। এ আরশ আলী, এ, উবা আছে। কিতা চিন্তা করো? আমার অউ যারগি যারগি ফাউন্ডেশন। আমি কিলা খাড়া করতাম বুদ্ধি পাইরাম না। আমারে একটা বুদ্ধি দিবায় নি? আর বুদ্ধি তুমার গেছ থাকি নিতাম। তুমারে তো চিন্তিত লাগে। তুমি কিতা চিন্তা করো? আমিও চিন্তার মাঝে আছি। থুড়া টেকা পয়সার দরকার। অখন গতবার লন্ডনির গেছ থনে আনছিলাম, অউ কমরুদ্দিন লন্ডনি যে, অউ তার গেছ থনে। অখন কার গেছ থনে আনি, অউ চিন্তা করো। তুমিতাইন হকলে যুদি এক বেটার গেছ থাকি আনো, তে আমি কার গেছে যাইতাম? আমি কার গেছে গিয়া তুকাইতাম টেকা? কও চাইন আমারে। তুইও কিতা কমরুদ্দিন লন্ডনির গেছে যাইতে না কিতা? যাইতাম তো আছলাম, কিন্তু আমার অউ যে যারগি যারগি ফাউন্ডেশন ইগুরে আমি খাড়া করতে পারতাম না। যুদি খাড়া করতে পারতাম, তে তো গেলাম গিনে। এর পরে একবার যাইতে অইবো, কারণ ইগু তো খাড়া করতে অইবো। খাড়া করার প্রধান উৎস অইলো টেকা। টেকা ছাড়া আমার ইগু জীবনেও খাড়া অইতো নায় রে বাবা। তুই তো আছত রে বা, তোর ফাউন্ডেশন কিলান খাড়া করতে, আর আমি এক চিন্তাত আছি, মাথা এখান খাড়া করতাম কিলা। ও বা, মাথা খাড়া করইন কিলা? না রে বা, কিতা কইতাম আছলাম, কিতা কইলি? মাথায় আমার কাম করে না। কাম করবো কিলা? টেকার দরকার আমার, আর চিন্তা করো তুমরা, তুমরার কুনু ফাউন্ডেশন আছে নি? আমার দেখো, ওই দেখো, যারগি যারগি ফাউন্ডেশন শেষ মাথাত আইছে। এখন যুদি আমি না পারি, তাইলে আর জীবনেও খাড়া করতে পারতাম না। তুমিতাইন চিন্তা করিয়া মরি যাও। তুই আছত রে বা তোর ফাউন্ডেশন লইয়া, আর আমি আছি আমার পরিবার লইয়া। হায় রে বা অলি ভাই, তুমি আছো তুমার এক পরিবার লইয়া, আর আমি আছি কত পরিবার লইয়া। আমি যুদি টেকা পাই, কত পরিবারর হেল্প অর। কারণ আমার একটা অরর ফাউন্ডেশন, অরর ফাউন্ডেশন থাকি কত মানুষরে আমি টেকা দেই, ওই দেখো লিস্ট আছে। এরপরে কত এতিমখানাত দেই, ইতা তুমরা বুঝো না, তুমরা দয়ালুও না। যেখানো মানষর উপকার অইবো, ওখানো মানষে টেকা দিতায়, ওখানোর লাগি মানষর গেছে টেকা চাইতায়। তুমি এক ফ্যামিলির লাগি টেকা, তুমার ফ্যামিলির লাগি তুমি রোজগার করতায়, আমি তো অনেক জনরে লইয়া আছি। এই, রাখ ভাই, আগে নু কইলে তোর অরর ফাউন্ডেশন, অখন যারগি যারগি ফাউন্ডেশন, ইটা আবার কুনটা? ইটা কুনটা নায় রে বা? ও আগে অরর আছিল না নি? অরর অইতে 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 ইগু গেছে গি। এখন আরোটা খাড়া করছি, ইগু অইলো যারগি, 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 যারগি। ইগু যুদি খাড়া অই যায়, বিভিন্ন মানে গ্রামো গিয়া, বিভিন্ন গরিব যারাও আছে না নি, তারারে আমি সাহায্য করমু। তুমি আমারে হেল্প করো। তুমি লন্ডনি যে, আমরার লন্ডনি আছে না নি, তারে ধরিয়া আমারে কিছু টেকা দেওয়া যাইবো। তোর অরর ফাউন্ডেশন ইগু খাড়া অইছিল, অখন গেছে গি, অখন যারগি যারগি ফাউন্ডেশন আর খাড়া অইতো নায়। তুই অখান বাদ দে, আমার চিন্তা আমারে করতে দে। এগিয়ে আরেগি যুদি আনে গিয়া, দেখতো পারে না, খালি জ্বলে। এখন গিয়া যে আমি আনিলিমু, অউ তুমার জ্বলা উঠি গেছে না নি, দেওয়ার আগে আমার জ্বলা উঠি গেছে। অইছে, তুই তোর যাগি অখন। যাইমু তো, জ্বলের হবো, জ্বলা স্বাদ মিটের না। আমি যাইরাম গি। আমি কিতা যাইতাম নি? লন্ডনি দি আমারে দেয় না, অখন গেলে। না রে বা, পরে যাইমু নে। যাও। আমার দুইটা কথার তনে একটা কথাত তুই রাজি অ, অউ তো টেকার ভাগাভাগিত থাক, আনার ফুড়ি অগুরে তুই বিয়া কর। কেনে? তুমার কথাত কেনে আমি রাজি অইতাম? আর ই ফুড়ি আমি কেনে গছতাম কেনে? কেনে ইখান তো আমারে বালা করি কওয়া লাগতো নায়, কারণ অউ ফুড়িরে তুমি মন দি বালা পাও, তুমি কইতায় পাররায় না, আমি তুমার অইয়া কইমু নে। কও, দুইটার তনে একটাত রাজি অও। অয়, অয়, তাইরে আমি বালা পাই। ও তাই যুদি তাইর বইনরে বুঝাইয়া রাজি করাইতো পারে, আর তারা যুদি আমার লগে বিয়া দেয়, তে তো কুনু অসুবিধা নাই। তুমি মাঝপথে দি কেনে হামাইতায়? মাঝপথো নায়, মাঝপথো নায়। মনো করো একটু সুপারিশ করলাম। রায়ভারও ধরতায় পারো, সমস্যা নাই। কিন্তু একটাত রাজি অও, একটাত রাজি অও, দুইটা থাকি। না, না, তুমার কথাত রাজি অইয়া আমি বিপদো পড়তাম নি? আমারে কুন বিপদো ফালাইবায়? আর দূর যা, পড়গি যা, বাথরুমো গিয়া পিছ লাগাইয়া পড়গি যা। এরে, ইনো লাভ অইবো কিতা জানো নি? টেকা। টেকা পাইমু, দুইওগে 50-50 করিয়া নিমু। তুই আধা, আমি আধা। আমার কথাত রাজি অ। এরে বুরু ভাই, তারা যুদি খুশি অইয়া আমারে দেয়, আমি অলা নিমু, বুঝছো নি? আমি তুমার দুই নম্বরি ধান্দাত আমি নাই। ইস। তুমি টেকা পয়সা নিয়া মারিয়া খাইতায়, ইতাত আমি নাই। না রে বা, অউ তুই এখান বড় খারাপ কথা কইলে, মারিয়া খাওয়ার লাগি কইরাম না। কইরাম বুঝছো না, দুগু অইলে আর কি বল অয়। এরে বুরু ভাই, তুমার বল লইয়া তুমি থাকো, আর বেশি জরুরি মনো করলে অউ দুইও বইনর লগে গিয়া মিলোগি যাও। এমন এক মানষর কথা কইরে, ওদের হুরুগু একটু বালা আছে, আর বড়গু রেজিলর এক শের, বুঝছস না নি? ইগু রেজিল তো ডেঞ্জারাস, চাওয়া যায় না চকু বাইদি। অয়, অয়, সবউ একলাখান। তুমি যে দরকারে আইছো, তারা দুইওগু আইছে অউ দরকারে। গাঁওর হক্কলউ আইন খালি দরকারে আর দরকারে। মাই গো মাই, দেখো তানর হালত। তাইন যেমন এমনে পড়ি থাকছে নি কেনে? তুমি যে ইখানো কিতার লাগি পড়ি থাকছো আমরা জানি না নি? তুমি খাইরায়, ছানরায়, তুকাইরায়, তাবাইরায়, ইতা আমরা জানি না নি? আমি একটা প্রস্তাব দিলাম দুইটা, একটাত রাজি অইলে তোর অসুবিধাটা কিতা? 50-50। দেখি রে বা, আত ছাড়ো। অত সময় ধরি আতো ধরিয়া রাখছো, আত একবারে বেদনা অইগেছে। এরে, তুমার খুজার অইলে তুমি খুজো, আমি ইতা পারতাম না। ইস রে। বুঝাইতাম পারলাম না। কিতা করতাম, যাইতাম নি? না, গেলে সমস্যার মাঝে পড়ি যিমু। আর সমস্যার মাঝে পড়লে হে আমারে বেফুসে ফালাই দিবো। একলা গেলে অইতো নায়, আমার লগে একটু সাঙ্গ ফাঙ্গ থাকলে ভালা অয়। দেখি, দেখি বারইয়া গিয়া কুনুগুরে পাইনি। বুরু মিয়া, বুরু মিয়া, তুমি না থাকলে অইতো না, তুমি চালাইয়া যাইতে অইবো, চালাইয়া যাইতে অইবো। মনুরে, ভাগ্য খাইলে আর কি, ভাগ্য খাইলে তোর। এই রে রাস্তা রে রাস্তা, যুদি আমার জার্গি জার্গি ফাউন্ডেশন খাড়া করি দিতাম, তাইলে ইলা 20-25টা রাস্তা আমি পাকা করি দিলাইলাম, কিন্তু খাড়া তো অর না, বউত ঘুররাম আমি। মনু মিয়া রাজি অইলো না, মনু মিয়া রাজি অইগেলে তো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে আরশ আলী? আর আমার কিতা, আমারও জার্গি জার্গি ফাউন্ডেশন লইয়া আমি ঘুরাফেরা করাম। আমি খাড়া করার প্রচুর চেষ্টা করাম, কিন্তু খাড়া করতা পাররাম না। আমারে কুনু বুদ্ধি দিবায় নি, আমি খাড়া করতাম? এ, উবা, উবা, উবা। কতদিন আগে নু তোর ওর ফাউন্ডেশন আছিল একটা, আর অখন দেখি আরেকটা খুলিলিলে, জার্গি জার্গি ফাউন্ডেশন। কিতা রে? কিতা রে আরশ আলী, ইকটা কই তো? ও তো বা হকটাও নাম পরিবর্তন করছি। আমার ওর ফাউন্ডেশন খাড়া করতে করতে হালকা একটু খাড়া করছিলাম, কিন্তু পরে আর খাড়া করতে পারলাম না। এখন আর একটা বড় আকারে ধরছি, ইটা অইলো জার্গি জার্গি ফাউন্ডেশন। ইগু খাড়া করলে বড় আকারে খাড়া করমু। হায় রে আরশ আলী রে, কত জাতর নাম যে তুই পরিবর্তন করলে, আনলে আর দিলে, আগামীতে কিতা আরো পরিবর্তন করবে না কিতা? না বা, ইগু যদি বালা করি খাড়া করি দিতাম পারি, আর কুনুটা পাল্টাইতাম না। এক কাম করো, তুমার নাম লেখি। হায় রে হায়, আমারে আর অস্থির বানাইস না। দেখিলাই রে। কইলাম তো অস্থির বানাইস না। অস্থিরর কিচ্ছু না। আয় রে আল্লাহ, আমার কথাটা হুন। আমি এমনেউ সেফ দিলে দিরাম। আমার লগে একটা কন্ডিশনো আয়। বুঝছস নি? তোরে একটা প্রস্তাব দেই। হ্যাঁ। আমার প্রস্তাবটাত তুই রাজি অই যা। আচ্ছা, রাজি অইমু, আগে তোমার নামটা লেখি। না, না, তে। বুরু মিয়া, বুরু। না, না। অত ভুল করলায়। কারণ বাঁশ তো আমার বায়দি হারাই দিরায়। তুমি বাঁশ হারাইতায় লন্ডনি বায়দি। একটা জাগাত আও, একটা চুক্তি করি তোমার লগে আমি। বুঝছো নি? তোমার ওরর ফাউন্ডেশন, বুঝছো না নি? ওরর না, যারগি, যারগি। ও ওরর যারগি, যারগি ফাউন্ডেশন। ওটা লইয়া লন্ডনির কান্দাত যাইবায়। যাইমু। তুমিও যাইবায়, আমিও যাইমু। যাইমু। গিয়া না নি, যা পাইমু। পাইমু। আধা আধি। বুরু মিয়া ভাইসাব, অফ যাও। তোমার লগে আমি যাইতাম কেনে? আর অর্ধেক করতাম কেনে? আমি আমার একলা যাইমু। আমারে বুদ্ধি দেওয়া লাগতো না। ই তো দিরা কুবুদ্ধি। আমার অর্ধেক তুমি নিতায়গি। ইস রে, ইখান কইস না। তোর গুন আমি নিতাম গি কেনে? তোর গুন তোর, মোর গুন মোর। ও দুগুন ডাবল অইয়া গেলাম আর কি। আর ডাবল জিনিসর স্পিরিট বুঝলে নি? পুরা স্পিরিট থাকবো, বুঝছো নি? ও কথা কইছি। আমারে আর তুমি শক্তি আর স্পিড দেখানি লাগতো না। আমি একলা 100। ওই, ওই, তুমি একলাই 100 করিও না নি। তোমার ওরর ফাউন্ডেশন খাড়া অইয়াও গেছে গি। আর অখন করছো কিতা? যার, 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 যার ফাউন্ডেশন। কুন্তা পাইতা নায়, আতাইয়া মরছা গুড় পাইবায়, বুঝছো না নি? সুজা কথা তাও, বুঝছো না নি? 50-50, তুমি আধা, আমি আধা। আমার কথা তাই রে আরশালি। তুমি কিতা কইয়া আনবায়, ইখান আমি বালা করিও বুঝরাম। ও গাঁও গেরামর গরিব বেড়া যারা আছে, এরারে দেখাইয়া তুমি টেকা লইয়া কইবা সাহায্য দিবায়। ইতাত আমি নাই রবো। আমার যারগি যারগি ফাউন্ডেশন আমি দেখাই আনমু, অরিজিনাল গরিব বেড়ায় পাইবো। তোমার লগে আমি নাই। আচ্ছা রে আরশালি, ইখান কথা ক চাই। তোরও ফাউন্ডেশন কিতা সরকার অনুমোদিত নি? না, সরকার অনুমোদিত না। তবে কিছু টেকা যদি আমি জমাইলাই, মানে ফাউন্ডেশনো জমা করিলাই, তে মনে করো সরকার অনুমোদিত আমি করিলিমু। আরশালি রে, একটা কথা, আমার একটা কথা তুই রাখ, তুই আমার লগে আয়, দুইগু এক লগে যাই, আর না, না। দুগুর স্পিরিট। ইলা অইতো না, আমার স্পিড লাগতো না, আমি অখন একলাউ যাইমু। বুঝলাম না, বুরু মিয়া খাইলা অনো এক ধাক্কা, আর অনো খাইলা একটা, দুইটা। বুরু মিয়া কিতাও ধাক্কা ধাক্কির মাঝে থাকবা নি? বুরু মিয়া ধাক্কা ধাক্কিত তো থাকলে অইতো নায়। বুরু মিয়া চালাইয়া যাইতে অইবো, বুরু মিয়া চালাইয়া যাইতে অইবো। অখান কিলা যাইতাম তে? ইয়া আল্লাহ, দুনিয়ার মাঝে। আচ্ছা, আস্তে আস্তে যাই। ও আরশালি, হুনতো নায়, অখন হুনতো নায়, অখন তার যারগি যারগি ফাউন্ডেশন লইয়া ব্যস্ত। ভাইসাব, এখান কথা কইতাম চাইরাম ভাইসাব, মনো কিচ্ছু লইবা না। প্রতি বছর তো আইয়া আপনে গরিব গুড়ারে সাহায্য করিয়া যাইন। ইবার কইছলাম নাকি আমি খুব বড় একটা বিপদর মাঝে আছি। কেউরে না দিয়া যদি সব টেকা পয়সা আমারে দিলাইন, তে আমিও বিপদ থাকি উদ্ধার অইতাম পারলাম অনে। হুন রে গো বইন হেলেনা, তোর বিপদর কথা হুনলাম, বুঝলাম, কিন্তু টেকা পয়সার এক লাইন করিয়া না তুমরারে সাহায্য করতাম। টেকা পয়সা আউক আগে, টেকা পয়সা আইলে তো বাদে আমি একটা চিন্তা ভাবনা করমু নে। ভাইসাব, প্রতিবার তো আইবার সময় আপনে টেকা পয়সা লগে আনইন, ইবার কিতা কইন, টেকা পয়সা আইছে না? তুমার কথা ঠিক আছে, আমি প্রত্যেকবারউ টেকা পয়সা লগে লই আই, ইবার একটু ঝামেলা অই গেছে, তারা কইছে পরে পাঠাইবো। তবে আইবো, চিন্তা করিও না, আমি থাকতে থাকতে আইবো। ভাইসাব রে বা, আপনি ছাড়া আমরার আপন বলতে আর কেউ নাই। অখন আপনি যদি আমরারে সাহায্য না করইন, আমরা কই যাইমু, কার গেছে যাইমু, কে আমরারে সাহায্য করবো? বুঝছি রে গো বইন, আমিও তুমরার আপন বা সাহায্য করার মতো আমি একমাত্র, কিন্তু আমি যে সাহায্য করমু, ইটা তো সামান্য পরিমাণে। বড় ধরনর সাহায্যটা আইলেউ তুমরারে আমি সাহায্য করমু নে, বুঝছো নি? এই পর্যন্ত থাকো, খাও, কুনু সমস্যা অয় নি তো? জি না ভাইসাব, কুনু সমস্যা না। ভাইসাব, আচ্ছা। ও, আপনার ফোন আইছে। ফোন? ও, ইটা আমার ফুয়া। আচ্ছা, আমার ফুয়ার লগে একটু মাতিলাই। জি, জি, ভাইসাব। ও, ওয়ালাইকুম আসসালাম। বালা নি রে পুত? ও, না, না, আমি বালা আছি। ঠিক আছি, আমি ঠিক আছি। আচ্ছা, আব্বা একটা জরুরি মাতো আছি, পরে মাতমু তুমার লগে। অখন রাখি দেই? আচ্ছা, ওয়ালাইকুম আসসালাম। ভাইসাব রে বা, হইয়া তো আপনে আইলা, ভাবিরে আর বাইচ্চা কাইচ্চারে যদি লগে লইয়া আইতা, তে তারা দেখলাম অনে। দেখো, তেল মারার হাল দেখো। মায়ারুন রে, মায়ারুন। খালি তোর লাগি কুন্তা কইতা পারাম না তোর বইনরে। কিতা বা মনু মিয়া? কুরসি মুরগির লাখান খালি গুন্ডো কেনে? ও আপা, হইয়া তুমি ইবায়দি কান দিও না, তাইন তো এমন কিচ্ছু মাতিছইন না। ই কিতা লাগাইলে? তুমরা তুমরা দেখি মাইর লাগি গেলে। মনু মিয়া, তুমি একটু যাও চাই, তার লগে একটু মাত আছে। জি, জি। আচ্ছা। ধরো, মোবাইলটা নাও। জি। ভাইসাব। আচ্ছা, অখন কও চাই কিতা কইতে, আর কিতা করতাম পারি তুমরার লাগি? ভাইসাব, বেশি কিচ্ছু নায়। ও বাকি কইরাম, একটা কলও বাকি রইছে। কলটা যদি লাগাইলাই, তে কেউর বাড়ি ঘরে যাওয়া লাগলো না। নিজর জাগার উপরে আর কি কলটা থাকলে, যে সব সময় আর কি যে কোনো জিনিস করতে পারলাম। পরার বাড়ি গিয়া নাওয়া দাওয়া করা কত খারাপ লাগে না নি? হয়, হয়। দেখলে মাইনষে বাদ কয়, ও যাই লাগা বাড়ি কলস দি পানি আনাত, কত ধরনের কত কথা কয়। না নি গো ভাই, এখন কস না। বুঝলাম না, ঠেলাঠেলির ঘর খোদায় রক্ষা কর। বুরু মিয়া খালি ঠেলাঠেলির মাঝে আছে। ও ঠেলাঠেলির মাঝে যদি বুরু মিয়া ঠিক থাকতা পারইন না, তে আর কুন্তা করার নাই। বুরু মিয়া ঠিক থাকতে অইবো। যত আমারে ঠেলাঠেলি করউক্কা, লাভ অইতো নায়। বুঝো না নি? ওখানে আমি কিতা রে, কিতা ঠেলাঠেলির মাঝে আছো? কুন্তা নায়। বুরু মিয়ার কথা অইলো চালাইয়া যাও, চালাইয়া যাইতায়। ইখান খালি তোর কথা নায়, ইখান অইলো হকলর কথা। হকলে চালাইয়া যাইতো। ইখান অইলো কপালে ফাটা কার দিবো ঠিক নাই। কিন্তু আমার কপালে ফাটা দের না, তবে ফাটা দিবো। কমরুদ্দিনরে আমি অত মানজানি মানজাইরাম, বুঝছো না নি? সুজা করতাম পাররাম না, তবে করমু, সুজা করমু। খালি আমার কপালে বুঝি ফাটা দিতা না, দিতে অইবো। ও, বুঝিলাইছি, তুইও অউ লাইনো, আরশ আলীও অউ লাইনো, আমিও অউ লাইনো। এটা কারে বিশ্বাস করতো? আমারে বিশ্বাস করতো। আমি অইলাম কি দুনিয়াত একমাত্র বিশ্বাসী মানুষ, আমি ছাড়া কুনু বিশ্বাসী মানুষ নাই। আরশ আলী, আরশ আলী কিতা কইছে? আরশ আলীয়ে কইছে তার ওর ওর ফাউন্ডেশন ওগু যারগি যারগি। আগে করছিল ওর ওর ফাউন্ডেশন, অখন করছে যারগি যারগি ফাউন্ডেশন। এরপরে যে কিতা ফাউন্ডেশন করবো, এক আল্লা মাবুদে জানইন, বুঝছো না নি? আমার লগে আর না তো। তোর লগে ইয়া কিতা করতো? তুই তো সারা খাইলিবে, হেরে দিবে নি? একলা খাইলিমু নি, একলা খাইতাম নায়। তার গুন তারে দিমু, আমার গুন আমারে দিবো। বাটিয়া চুটিয়া যারগি যারগি আর কি। তোরে বিশ্বাস করি মরতাম নি? কে রে? ও এখান কথা কইলে আমারে বিশ্বাস করতায়। মনে করো দুনিয়ার মাঝে আমি একজন বিশ্বাসী মানুষ। কিতার লাগি যে আমার লগে মানষে ইতা করে, ও যে মনু মিয়া, মনু মিয়ারে প্রস্তাব রাখলাম, আইও আমার লগে, তুই 50-50 50, অইছে না। ও যে আরশ আলী, আম্মা অইছে না, হেও তার তার। অলি রে, এক কাম কর, তুই আমার লগে আয়, বুঝছস না নি? দুইজন যদি থাকি, তে ভালা একটা অঙ্ক আইবো, বুঝছস না নি? দেখি রে বা হর। এমন জাড়ি দিলায় আর কি, বুঝা যায় তুমি কামাইলিবায়, পারতায় নায়। বুরু মিয়া, তুমি চালাইয়া যাও, ওই, বুরু মিয়া চালাইয়া যাইতা। ইস রে, বুঝাইতাম পারি না, বুঝলে না। ও কথা তো কইরাম, বুরু মিয়া ইলা থাকলে অইতো নায়, বুরু মিয়া চালাইয়া যাইতো অইবো। ও বুরু মিয়া, চিল্লাইয়া কই যাও? যাইরাম না রে বা, যাইরাম না, বুঝছো না নি? যন্ত্রণার মাঝে আছি, বুরু মিয়া চালাইয়া যাইতে অইবো। ঘটনা অইলো কি, যারেও প্রস্তাব দেই না কেনে, হেও ফালাই দেয়। তুমারে প্রস্তাব দিয়া লাভ অইবো নি? তুমি যাইবায় নি লন্ডনির গেছে? আমরা গাঁওত লন্ডনি একজন নি, বানই লন্ডনি কম সাহায্য করের নি? বড় এক লন্ডনির নাম কইলায় বানই লন্ডনি। উবাইয়া মুতে মসজিদও দেয় না, লিল্লা দেয় না। ও বেটার কথা কইরায়? ও বা, বানই লন্ডনি আমার চাচা, কিতা মাতো? ওই, ওই, ও তার লাগি তো বাদর খান কইলাম না তুমার চাচা করি। এরে, ও কারে কারে তাইন দিলা, কে পাইলো, আমারে উদাহরণ সহ দেখাও চাই। তুমি একজনরে দিলা না, আর কেউরে কিরা দিরা না নি? ওই রে বো, দিতে দিতে বানই লন্ডনির পরে উগার পড়িলিরা। আর দুনিয়াত কুনু উগার থাকতো না, সব পুরা থাকবো। ও, তুমারে দিছইন না, তানে জ্বলের, জ্বলবো তো। জ্বলের, আমার জ্বলের, আমার জ্বলতো কিতা? ও বেটায় টেকা দিতে, তা হুনলে মানষে আরো অজ্ঞান অইয়া পড়ি যিবো। বানইয়ে টেকা দিছে, হি? আর দুনিয়াত মানুষ পাইরে না। আমারও তো অইলো গি কিতা রে, আমার কেনে বেড়া লাগে, আমার তো অইতো অইবো, যে চালান অইতো অইবো, না অইলে অইতো নায়, যে চালান অইতো অইবো। কই রে আফা, আর কিলা ভাইসাবরে বুঝাইতাম? আগেও ভাইসাবরে বুঝাইয়া কইলাম অত করি। তাইন কইলা, টেকা আইলে আমরারে দিবা। তান টেকা কিতা অখনো আইছে না নি? আমার মনো অয় কিতা জানোস নি? টেকাগু বইন আইছে না। টেকা আইলে ঠিকউ ভাইসাবে বাটিয়া দিলা অনে। আমরারে দেইন না, অইন্য কেউরে দেওয়াত তো দেখলাম অনে। ওই সময় কইলা অনে, কিতা ভাইসাব, কথা দিলা, আপনে দেইন না দেখি। তুমি যেতাও কও রে গো আফা, আমার গেছে সন্দেহ সন্দেহ লাগে। ও আফা, আমার খালি মনো অর, আমরা বোধহয় টেকা পয়সা পাইতাম না। হুন রে গো মাইয়া হুন, তুই আসলে বড় অলক্ষী। অলক্ষী মাত মাতিরে। হুন, ভাইসাবে যুদি টেকা দিতা না, তে তো কইলা অনে যে আমি দিতাম পারতাম না। ভাইসাবে দিবা, দিবা ভাইসাবে, কম বেশি একটা ঠিকউ দিবা, আমিও আশা করি বইছি। দিলেউ অইছে। ও আফা, আরেকখান কথা তুমারে কইতাম আছলাম। ও মনু ভাই যেন নানি, তাইন না আমার বায়দি কিলা কিলা চাইন, আমার টেন কিলা কিলা লাগে। দূর, আমি লাগে বুঝি না, আমি সবতাউ বুঝি। ইতা তোরে বিয়া করতো করি। আমি কিতা তোরে বিয়া দিলাইমু নি? লাউটা আস্তা একটা, আস্তা দিন অনো পড়ি থাকে, কুনুখানো যায় না। ওই, তুমি ঠিকউ কইছো আফা, হে বাউটা, তারে আমারও ভালা লাগে না। অখন হুনো, একখান কাম করি আমরা। কিতা? তানরে, ভাইসাবরে, সবতা বুঝাইয়া বাজাইয়া কাইলকুর ভিতরে কই দিতাম অইবো। আল্লাহ মাবুদ, আমি কইরাম না নি তে। আমি তো কত বুঝানি বুঝাইলাম। জীবনে কুনু বেটাইন্তর আতো। ও হইয়া ঠিক কইলায়, বুঝছো না নি? মাইর উপরে হতিন চড়াইয়া ঠিক কইলায়, বুঝছো না নি? অতদিন খালি কাজ কইলাম, রাজি অইলায় না। ওই তো জাগাত আইলায়, কিন্তু একটা কথা অইলো কি, তুমি আর আমি গেলে অইতো নায়। এরে, লগে আরো চাইর পাঁচজন নিতাম অইবো। অয়। এরে, আরো শালিরে নি, আরো শালিরে। যারে পাইমু তারে ধরিয়া লই যাইমু। ওই, আরো শালিরে আও দেখি কুনানো আছে। আও। দেখি তারে পাই। বাবা, দুইজন মিলা কই যাও? আর কই যাইতাম? তুমার চাচার গেছে যাইরাম না, যাইরাম কমরুদ্দিন লন্ডনির গেছে। ও, তুমি তো আমার চাচার গেছে যাইতায় না, আমি বালা রকম জানি। এ বুরু মিয়া, দেখি না, হেনে বানই লন্ডনির গেছে গিয়া মিলে নি। আর দূর যা, ইনো কুন্তা আতাইয়া পাইতে না, ফুটা আদা, ইগুলো যে কুন্তা পাইবেন নি। এরে, না, না, আমরাও কমরুদ্দিন লন্ডনি ঠিক আছে। আচ্ছা রে বুরু মিয়া, তুমার চাচায় আমার কুন্তা দিছইন না, অলি মিয়ারে জিকাও চাইন, তাইন পাইছইন না নি? কিতারে অলি? তোরে বানই লন্ডনি দিছে নি? তে কল্পনা তো নাই। না, না। ওবা অলি চাচা, মিছা মাতো কেনে? তুমার ফুয়ার বিয়ার সময় আমার চাচায় টেকা দিলা। কিতারে অলি? তোর ফুয়ার বিয়ার সময় বানই লন্ডনির থাকি টেকা লইলে, ইখানর লিমু দেখি বুরু মিয়া পাইলা না। ইখান আর কিতা কইতাম, মাঞ্জাইতে, মাঞ্জাইতে, তুলা। হায় রে, তুরাও কইছত না রে। যে শিয়ানা, যে শিয়ানা। ও দেখছো নি, তুমি যে কইলায় আমার চাচায় সাহায্য করইন না, ও অলি মিয়া প্রমাণ। আর দূর যা, ফরগি যা, বাথরুমো পিছলা খাইয়া ফরগি যা। এক কাম কর, আমরার লগে আইয়া কমরুদ্দিনর বাড়িত লিল্লা লইবে নে। জি না, আমরা দেই, আমরা খাই না, যাও। দেখছো নি? ও সামান্য খাইছো, সামান্য খাইছো, ওরে ও কথা কইতে পারলো। বুঝছো না নি? লগে রাখলায় না কেনে? লগে রাখলে তো বলিয়া পাইলায় নে। ও ভাই, আটো, আরো মানুষ দরকার আছে, আও। ও বা, তুমি কে? কিতা লাগি আইছো? আমি আইছি লন্ডনির গেছে একদম। তুমরা কে? তুমরা কেনে আইছো? ও, বুঝছি। তুমিও আমরার লাখান লিল্লা নিবার লাগি আইছো, নায় নি? ও শিট, আমি আমার ফাউন্ডেশনর লাগি লিল্লা নায়, হেল্প নেওয়াত আইছি। ও, হেল্প মানে সাহায্য, সাহায্য মানে লিল্লা রে বা। ইয়াল্লা, ইলা কইলি না, ইলা। আইন না। যার লাগি যত তারে পাইলাম কত। অলি মিয়া, ও দেখো, ও দেখো, বেলকারে তুকাইয়া আমরা আইছি। বেলকা আইয়া রেডি। নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। আচ্ছা, আমি একটা জিনিস বুঝলাম না। আপনে আইয়া আমরারে দেখিয়া আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ কেনে কইলা? ও আফা, ই বুড়া বেটাইগু বড় বাদ। আইয়া লোক কুচাইয়া মাতা আরম্ভ করে। মুখ সামলাইয়া মাতিও। তুমরার লগে মাতার রুচি আমার নাই। তুমরারে দেখলেও আমার রুচি আয় না। লন্ডনি কই? লন্ডনি? ও লন্ডনি, লন্ডনি। তাইন ঘরো নাই, অখন আপনারা যাইতা পারইন। দেখছো নি? তাইন অই গেছে অখন। অখন তাইন, তাইন। চিল্লাইও না রে বা, চিল্লাইও না। চিল্লাইতাম না কেনে? আতো না, আতো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কয় তাইন ঘরো নাই, তাইন ঘরো নাই, লন্ডনি আমরার লাগি আছে। তাইন কিতা গো? ভাইসাব, আসলে তানরে ই কথাটা আমি ইলা কইছি না। আচ্ছা, ইতা মাত বাদ দেও। তুমার তান কিতা কিতা চাওয়া, কার কিতা, আমারে বিস্তারিত কও। আমার অইলো গিয়া, অউ যে যার যার ফাউন্ডেশন দেখরায়, লেখা হকলর নাম আছে, লিস্ট আছে, অখানো কিছু অনুদান দিলে আর কি, আমি যারা গরিব যারা আছে, তারারে সাহায্য দিলাম নে আর কি। আচ্ছা, বুঝছি তুমারটা। বুরু মিয়া, অলি মিয়া, তুমার তান কিতা কও চাই? জি, কইরা। না, না, আমরা দুইজন এক, এক মন, এক প্রাণ, বুঝছো না নি? তুমি কইতায় কেনে, আমি কইলাম। ভাইসাব, অউ যে আপনে টেকা পয়সা করি করারে বার্তা, কারণ লিস্ট আমার গেছে, গাঁও দেশর কারে কিতা দেওয়া লাগবো, ইতা আমি ছাড়া আর মানুষ তুকাইয়া পাইতা নায়। অউ যে বানই লন্ডনি দিতো আছিল গতবার, মানছি না, আমি আনছি না, কারণ আপনার প্রতি একটা টান আছে আমার, কারণ আপনে লন্ডনি, ইতা তো আমরা জানি, অউ আপনার দিল, আপনার যে দিল নায় ভাইসাব, আপনার ইটা দরিয়া, আপনার দরিয়া। আচ্ছা, বুঝলাম তুমার তান কথা। হেলেনা, তুমি কও চাই, তুমার কিতা? ভাইসাব, আমরা দুইও বইন এক। আসলে কিতার লাগি আইছি জানো নি? আব্বা মরার আগে 3 কিয়ার জমি বন্ধক থইয়া গেছলা। ই বন্ধক থাকি ছুটাইতে অইলে বাক্কা টেকার দরকার। ইগুন তো আমরা দুইও বইনে দিতাম পারতাম না। অউ টেকাগুনতা যদি পাইলাই ভাইসাব, অউ 3 কিয়ার জমিত ফসল করিয়া কি খাইলাম অনে। আচ্ছা, বুঝলাম তুমার তান কথা। মনু মিয়া, তুমার কিছু কওয়ার আছে নি? জি না ভাইসাব, আমার টেকা টুকা কুন্তা লাগতো নায়। তবে অউ যে একটু আগে কইলা, তারা দুইজন অসহায়, তো আমি কইছলাম কিতা ভাইসাব, আপনার অউ ছোট বইনটা যদি আমার গেছে বিয়া দিলাইতো। ও, বুঝছি, তুমার টেকা পয়সার দরকার নাই, তুমার মন মানসিকতা অন্য বায়। তুমরারে এখান কথা কই আমি, মনোযোগ দিয়া হুনো। লন্ডনে একটা চ্যারিটি আছে, অউ চ্যারিটি থাকি আমারে কিছু আওয়ার সময় দেশো অনুদান দেয়। অউ অনুদান থাকি আমি তুমার তানরেও দেই, গরিব অকলরেও দেই। কিন্তু ইবার তারা আমারে দিছে না, আমার পক্ষে দেওয়া সম্ভব না। দুইও বইন কই? ব্যাগও নিল না, হ্যাঁ? মোল্লাও নাই, অলি ভাইও নাই। দেখছইন নি, দেখছইন নি, বিপদর সময় কেউ নাই, খালি যেমনে কইছইন দিতা, পাত্তা নাই। আর দেখলা নি আশেপাশে কেউরে পাইলা না, অউ বুরু মিয়াও রইলা। এরে ও বুরু মিয়া, কম মাতো, খালি তুমি নায়, আমিও আছি ইনো খাড়া। বুরু মিয়া, আমি তো সবতাউ দেখলাম, সবতাউ বুঝলাম। ইবার তো তুমারে দিতাম পারছি না। তুমি যেহেতু রইছো, আগামী বছর যখন আমি আবার আইমু আর সাহায্য পাইমু, আইয়াউ পয়লা তুমারে দিমু। বুঝছো নি? তুমি অখন যাও। আচ্ছা। মনু মিয়া, আমার লগে আও। না, ধরলে অইতো নায়। হে খাস চামচা, তারে ধরলে আবার সমস্যার মাঝে পড়ি যিমু। বুরু মিয়া, কিতা বুঝলা? দেখো, বিপদর সময় কেউ নাই, একলা খালি বুরু মিয়া আছইন। বুরু মিয়া ছাড়া কেউ নাই। আর সবতিন হুনিয়াউ দৌড় মারি দিছইন। না, বুরু মিয়া, বুরু মিয়া, ইলা অইতো নায়। বুরু মিয়া চালাইয়া যাইতে অইবো, চালাইয়া যাইতে অইবো। আর বছর আইলে তো বুরু মিয়ারে দিবো কইছে। বুরু মিয়া চালাইয়া যাইতে অইবো।